괜찮아 우연아? 손에 올려야지 우재 우재야 천천히 괜찮아 우연아 괜찮아 괜찮아 우재 안 물어 우연아 안 물어 아빠가 시범 보여줄게 우연아 자 우재야 계속해 우재야 떨어트리지 말고 땅이 떨어졌잖아 우재야 계속해 우재야 도망가지 말고 우재야 아래 상이 없네 그래 그렇게 해 이제 손 한 손 올려서 우연아 손바닥에 올려도 괜찮아 우연아 손바닥듬 우와 감사합니다.